1. 부처님의 힘을 모아 1. 부처님의 힘을 모아 2. 부처님께서 걸어오신 진리의 발걸음을 따라서 3. 자비의 원력을 실천하는 보살이 되기를 소원하오며 4. 늘 부처님의 따뜻한 미수와 손길이 함께하길 바라옵니다. 1. 부처님의 힘을 모아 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 찬송 1절 흔들리지 않도록 해주시고 어두운 밤에 밝은 빛을 만난 듯 헤매지 않고 나아갈 수 있도록 이끌어 주시옵소서 발언제자 동참자는 부처님과 신중님들의 가호 속에서 한치의 나태함과 교만함이 없이 진력을 다하여 스스로를 믿고 닦을 것을 약속합니다 오늘 올린 기도의 공득으로 오랜 시간 동안 준비해온 실력을 남김없이 발휘하고 원하는 대학 원하는 학과에 무사히 합격하길 바라옵니다 부처님 수험생 동참자가 오늘 기도 올리고 발언하는 소중한 인연을 발판 삼아 이 세계가 다하는 날까지 부처님의 할양 없는 공득을 잔탄하고 부처님의 비교할 데 없는 지혜의 힘을 본받고 부처님의 대할 바 없는 자비로움을 실천하며 부처님께서 그러하셨듯 살아가는 모습만으로도 다른 이들에게 부처님의 법향이 전해질 수 있도록 늘 정진하겠습니다 두 손 모아 다시 바른 하옵나니 모든 중생들의 부처님의 정토에 들어 지혜롭고 행복한 삶을 누릴 수 있도록 하여 주시옵소서 아무스가 모니불 아무스가 모니불 나무스가 모니불 다음 영상에서 만나요.